Want to study in Germany? Then Excella is the best option. Admissions with scholarships available. Call 9881 96666. మా స్కూల్ అరౌండ్లో ఉన్న బిల్డింగ్ కన్స్ట్రక్షన్లో ఉన్న దగ్గరికి వెళ్ళి అక్కడ ఉన్న మేస్త్రిని మేము అడిగాం మీకు ఏ పని కష్టంగా ఉందని. ఎందుకంటే సీలింగ్ ప్లాస్టింగ్ చాలా కష్టమైన పని. వాళ్ళు కూడా అది చెప్పారు. దాంతో మాకు వచ్చిన సరికొత్త ఆలోచన ఈ మొబైల్ గడించి దీని ద్వారా కిందకి దిగాల్సిన అవసరం లేకుండా పైనుంచే పక్కకి జరుపుకోవచ్చు. దానివలన కిందకి దిగి పక్కకి జరుపుకొని మళ్ళీ పైకి ఎక్కి పని చేయడం కన్నా రిమోట్ ద్వారా పక్కకి జరుపుకోవచ్చు. మళ్ళీ మాల్ త్వరగా అందించడానికి ఒక పుల్లీ సిస్టంతో మేము మాల్ త్వరగా పైకి అందించడం కోసం ఈ యొక్క సెటప్ చేసాం. దానివలన మేస్త్రీలు కింద తీసుకోవడానికి కూడా కొంచెం ఈజీగా ఉంటుంది. పని ఎంతో ఈజీగా అవుతుంది, టైం సేవ్ అవుతుంది. ఎన్ని రోజులు పట్టింది, ఎంత ఖర్చు అయింది దీనికి? ఈ సెటప్కి 1500 ఖర్చు అయింది. ఒక 25 డేస్లో చేసాం. అంటే భవిష్యత్తులో ఇటువంటివి పెద్దవి చేయడానికి కూడా మీకు పేటెంట్ వచ్చింది. ఏదైనా కంపెనీకి మీరు టైఅప్ అయ్యే అవకాశం ఉందా? ఏదైనా కన్స్ట్రక్షన్ కంపెనీకి? ఆ కంపెనీకి టైఅప్ అయ్యే అవకాశం ఉంది. ఇప్పుడు అప్లికేషన్ పెట్టాం. ఈమెయిల్లో త్వరలో తెలుస్తుంది ఏంటని. ఏ కంపెనీతో? ఇంకా అది తెలీదు ప్రస్తుతానికి. పేటెంట్ ఈ యొక్క ఆలోచన ఇప్పుడు పేటెంట్ అప్లికేషన్ పెట్టాం. ఓ 4 కంపెనీస్ టైఅప్లో ఉన్నాయి. అందులో ఏదన్నా అవకాశం వస్తే టైఅప్ చేయి ఈ యొక్క ప్రాజెక్ట్ని కొంచెం ముందుకు తీసుకెళ్తాం. నేను ఇప్పుడు డిప్లొమా సెకండ్ ఇయర్ చదువుతున్నాను. ఫర్దర్గా పేటెంట్ ఇటు సైడ్ సివిల్ ఇంజనీరింగ్ సైడ్ వెళ్ళాలనుకుంటున్నాను. దీనికి ఏమిటంటే మేము మా స్కూల్ చుట్టూ ఉన్న బిల్డింగ్ కాంట్రాక్టర్స్ని, మేస్త్రీలని సర్వే చేసి వాళ్ళకు ఉన్న పనుల్లో ఏది కష్టతరమైందని అడిగాం. ఎందుకంటే ఇప్పుడు మనం ప్రతిదానికి మెషిన్ మీద ఆధారపడుతున్నాం. ఈ విధంగా బిల్డింగ్ కన్స్ట్రక్షన్లో కూడా చాలా అన్ని మెషిన్స్ వచ్చాయి. వాటిలో వుడ్ కటింగ్ అని, ఓసలు వంచడానికి కంప్యూటరే ఓసలు ఎంత సైజు కావాలంటే అంత సైజు ఫ్రేమ్స్ చేసేస్తుంది స్తంభాలకు కూడా. ఇలా రకరకాల మెషిన్స్ వచ్చాయి. కానీ సీలింగ్ చేయడానికి మాత్రం ఎటువంటి మెషిన్ లేదు. ముఖ్యంగా వాళ్ళని అడిగితే వాళ్ళ బిల్డింగ్ కాంట్రాక్టర్స్ అయితే చాలా బాధతో చెప్పారనమాట. వాళ్ళకి ఎక్కువ మానేస్తున్నారండి అస్తమాను. స్పాండిలైటిస్ ప్రాబ్లం అని, నెర్వ్ ప్రాబ్లం అని, కంటిన్యూగా మాకు పని జరగటం లేదు అని. మీ కష్టతరమైన పని ఏదని మేస్త్రీలను అడిగితే మాకు సీలింగ్ చేయడం కష్టమని అన్నారు. కాబట్టి దీన్ని అవాయిడ్ చేయడానికి మనం ఏం చేయగలం అని ఆలోచించినప్పుడు వచ్చిన కొత్త ఆలోచనే మాకు ఇదనమాట. అంటే గడంచి మీదే ఉండి ఇంక అస్తమానం దిగక్కర్లేదు. కిందకి లాక్కోవడం, మళ్ళీ ఎక్కుతూ ఉండడం, మళ్ళీ దిగడం చెయ్యక్కర్లేకుండా పైనుంచే రిమోట్తో జరుపుకోవచ్చు. పుల్లీ కూడా సెటప్ చేయడం వల్ల కంటిన్యూగా సిమెంట్ వాళ్ళకి అందుతుంది. జత టైం కలిసి వస్తుంది, ఎనర్జీ కూడా సేవ్ అవుతుంది. అది మా ప్రాజెక్ట్ యొక్క ప్రధాన ఉద్దేశం. నేను నెహ్రూ ఎయిడెడ్ హై స్కూల్లో స్కూల్ అసిస్టెంట్ ఫిజిక్స్ టీచర్గా పనిచేస్తున్నాను. 38 ఏళ్ళు నా సర్వీసు. మేము ఇన్స్పైర్ పోటీకి ప్రతి ఏడాది వెళ్తున్నాం. మా స్టూడెంటు విప్పర్తి శ్రీ సాయి దుర్గా ప్రసాద్తో మేము ఇన్స్పైర్కి 2020-21 అకాడమిక్ ఇయర్లో కాంపిటీషన్లో పాల్గొన్నాం. అది కరోనా వలన మాకు కొంచెం లేట్ అయ్యి వర్చువల్ అయ్యి, తర్వాత నేషనల్ కాంపిటీషన్ మాత్రం మేము ఢిల్లీ వెళ్ళాం. దాంట్లో నేషనల్లో కూడా 658 ఎగ్జిబిట్స్ వస్తే 60 సెలెక్ట్ చేశారు. ఈ 60లో 3 ఆంధ్రప్రదేశ్కి సెలెక్ట్ అయ్యాయి. అందులో 1 ఈస్ట్ గోదావరి, 2 చిత్తూరు డిస్ట్రిక్ట్ నుంచి సెలెక్ట్ అయ్యాయి. మేము పెట్టిన మోడల్ ఏమిటంటే మెషిన్ ఫర్ మ్యాసన్. అంటే బిల్డింగ్స్ కన్స్ట్రక్షన్లో రూమ్స్ సీలింగ్ చేసేటప్పుడు గడంచి ఎక్కి రూమ్ సీలింగ్ చేయాలి, సీలింగ్ ప్లాస్టింగ్ చేయాలి. దానికి గడంచి ఎక్కడం, దిగడం, గడంచి లాక్కోవడం అవసరం లేకుండా గడంచిపై నుండే రిమోట్తో జరుపుకుంటూ సీలింగ్ చేయొచ్చు. దానికి
పుల్లితో గమ్మెళాలతో సిమెంట్ కూడా అందిస్తూ ఉంటే కంటిన్యూగా పని జరుగుతుంది. దీనివల్ల టైం వేస్ట్ అవ్వదు, ఎనర్జీ కూడా సేవ్ అవుతుంది. పది నుంచి 13 వరకు రాష్ట్రపతి భవన్లో ఫైన్ అనే ప్రోగ్రాము జరిగింది. ఫైన్ అనేది ఒక ఎగ్జిబిషన్. ఎగ్జిబిషన్లో నేషనల్లో సెలెక్ట్ అయిన 60 మందిని పిలిచారు. వీళ్ళతో పాటు ఏజ్డ్ వాళ్ళు కూడా కొంతమంది కనుక్కున్నవి కొత్త కొత్త ఇన్వెన్షన్స్ కనుక్కున్న వాళ్ళని పిలిచి మేము మొత్తం 85 మంది ఎగ్జిబిషన్ పెట్టాం. ఎగ్జిబిషన్ తొలగించడానికి మన రాష్ట్రపతి గారు శ్రీమతి ద్రౌపది ముర్ము గారు కూడా వచ్చి అన్ని ఎగ్జిబిట్స్ చూస్తూ మాది కూడా అభినందించారు, మా ఎగ్జిబిట్ కూడా. దీనికి ఈ ప్రోగ్రామ్ కండక్టర్ కోఆర్డినేటర్ అనిల్ కుమార్ గారు, తర్వాత ఎన్ఐఎఫ్ డైరెక్టర్ అరవింద్ రావడే వాళ్ళు కూడా వచ్చి మా ఎగ్జిబిట్ని చూసి ప్రత్యేకంగా అభినందించారు. రేపు జర్మనీలో ఇంటర్నేషనల్ ఎగ్జిబిషన్ జరగచ్చు, దానికి కూడా మా ఎగ్జిబిట్ సెలెక్ట్ అవుతుందని మేము ఆశిస్తున్నాం. అది ఇంకా మాకు అఫీషియల్గా రావాలి ఆ న్యూస్. మా టీచర్ గారి సపోర్ట్ వల్ల ఇదంతా జరిగింది, మా మేనేజ్మెంట్ వల్ల. నేను ఇంకా ఇలాంటివి ఎన్నో చేయాలనుకుంటున్నాను. మా టీచర్ గారు ఇంకా సపోర్ట్ చేస్తున్నారు. నేను ఇంకా ఏమన్నా కొత్త ఇన్నోవేషన్స్ తయారు చేస్తామని చెప్పి అనుకుంటున్నాను. నేను చేసే ప్రతి ఇన్నోవేషన్ సమాజానికి ఎంతో ఉపయోగపడాలని చెప్పి నేను కోరుకుంటున్నాను.